July, it's Friday again, and this means it's Treasure Map Day. So, sadly, another treasure is or has been confirmed has COVID, Jungwon. So, yeah. I don't want to start this video with a sad note, but for sure. YG, Jungwon, everyone around them would take care of like Doyoung and Jungwon, and they definitely gonna heal. So we just have to pray. And these boys are just working for the past several months, and I think it's easier for them to catch the virus. But then, we just have to stick on the positivity that they're gonna heal anytime sooner because we need more Treasure Map episodes. Yeah, we finally moved on from last week. I'm really happy with that. And I'm really happy to see the boys now again on Treasure Map. Based on what I saw, it's more of like a tea time. And I heard about them meeting their Tumis. Meeting Tumis in Korea, which I am really jealous of, but nothing really kind of. There's nothing I can do with that. I don't live in Korea, so how could I possibly meet them? Yeah, so if you haven't, please subscribe and like this video. So this will be recommended to everyone in the Tumis. And, the reason I said that is because I think there's a lot of negativity going on, and this channel is more of like the positivity, making sure everyone is responsible. So if you guys are like that, then join me on this journey. And I cannot wait to really have a conversation with my co-tumis out there. So let's see. Without further ado, this is episode 55. It's just sad, even though they said they complied with appropriate measures, they still got the virus. Wait, I was just keeping sure. Cho 대형 이벤트입니다. 이벤트. 깜짝. 예. 코로나 때문에 우리 그 팬분들과 직접 만나질 못해가지고 굉장히 아쉬웠잖아요, 여러분. 아무래도 데뷔 이후로 뵌 적이 없잖아요. 아무래도. 그죠? 맞아요. 맞아요. 맞습니다. 이벤트를 응모해주시는 분들 중에 선정된 분들은 트레저맵 촬영장에서 둘, 셋. 축하드립니다. 쇼타임. 하나에 둘에 셋. 드라마! 오늘 뭐하러 왔죠? 트레저 카페. 오케이. 예, 우리가 왔어. 트레저가 왔어. 카페에 왔어. 난 몰랐어. 예. 제이홉. 그래서 바로 okay. 이름도 있습니다. 이름이요? 카페 이름이 카페 프린스. 카페 프린스. 그럼 우리 이제 서로 부를 때마다 우리 괜찮습니다. 괜찮아요. 그거는 좀 그러면 이제 카페 안으로 한번 들어가 볼까요? 아, 좋아요. That's a good location. 우야. 와. 이게 카메라라는 건가? 와, 정우야. 아, 저 여기 허벅지 세 개랑요. 허벅지? 전 박정우 선생님. 허벅지? 아니요, 그러면. 아, 이거 뭐 우리가 꾸밀 게 없는데? That's very cozy. 너무 예뻐요. 원래 뭐 하려면 안 돼. 내 집대로 가. 이거 그대로 가 그냥. 그냥 이런 데다가 그냥 뭐 해가지고. 아, 빔 하나 띄우면 안 돼? 우리 막 영상 같은 거. 야, 아니면 현석이 형을 걸자. 좋아, 못 내려오게 그냥 우리가 걸자. 일단 우리가 만들어야 되는 메뉴는 프렌치 토스트랑 그리고 현석 세트를 해가지고 젤리 햄버거를 파는 거야. 그러니까 뭔가 재밌는 서프라이즈가 있어야 돼. 저희 폴라로이드 한 장. 그 현석이 형이 폴라로이드 오늘부터 300장 찍어가지고 햄버거 사이에 이렇게 그럼 메뉴에다 시크릿 한 놓는 거 Secret with burgers? I'm not sure that's a nice idea. 그러니까 시크릿 시키면 뭐가 나올지 모르는 거지.
시크릿이라 해가지고 저거 이렇게 묶여가지고 나갔어요. 그러니까 특강만 해주는 거지. 마시오 기조링을 한다든지. 어, 마시오 기조링으로 다 채우죠. 그럼 마시오 기조 한 300바가 생겼다. 야. 마시오 기조링. 메뉴를 우리 것만의 이름을 만들어야 되거든? 메뉴 이름을 봤을 때 이게 토스트구나 이걸 알아야 된다. 그러니까 토스트라는 건 들어가야 돼. 이삭 토스트? 아삭 토스트 어때? 아삭 토스트. 그거 어때? 그거 우리 트레저맨 에피소드 중에 뭔가 재밌었거나. 가스켈라 무지로 가. 시킬 때 약간 부끄럽게 만드는 거 어때요? 주문하기 힘들게 만들어 버리는 거야. 자, 빠르게 갖다 줘. 좋다. 예담이형 그거 뭐야? 그 파자마 파티 때 했던 얘기 뭐였죠? 빵 깨물어주고 싶어. 그거 자몽에다 하면 안 돼요? 자몽으로 해. 프린치 티스티. 형 프린치 티스티. 프린치 티스티 주세요. 자, 아메리카노. 아우 쌉싸래. 아메리카노 주세요. 뭐야 카페라떼는? 우유와 커피의 만남. 카페라떼 주세요. 야 정우가. 정우 is doing too much. But it's okay. 다음 자몽 에이드. 그거 형이 하면 되겠다. 안 깨물어주고 싶어. 자몽 스무디 주세요. 자몽 에이드. 자몽 에이드예요. 자몽 에이드. 자몽 에이드예요. 스무디 하면 안 돼요. 자몽 에이드예요. 에이드. 안 깨물어버리고 싶은 자몽 에이드 주세요. 오케이. 자 블루레몬. 여기서 기조링을 살릴까? 기조링 망고 스무디 좋아요. 망고 스무디 하고 싶어? 알았어 이거는. 그거예요. 와우에. 블루레몬 에이드 주세요. 좋아. 좋아. 메뉴 한 번씩 읽을게. 프렌치 티스티 주세요. 프렌치 티스티. 아우 쌉싸래. 아우 쌉싸래. 하겠습니다. 아우 쌀쌀해. 쌉싸래. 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 여름이에요. 여름이에요. 쌉싸래. 아우 쌉싸래. 아메리카노 주세요. 좋아. 우유와 커피의 만남 카페라떼 주세요. 예. Yeah. 안 깨물어보고 싶은 자몽 에이드 주세요. 다시 할게요. 다시 할게요. 안 깨물어주고 싶은 약간 이런 거 가요. 에이. 안 깨물어보고 싶은 자몽 에이드 주세요. 야. 알로하 오예. 블루레몬 에이드 주세요. 더운 날씨 때문에 기조링. 망고 주주지. 망고 주주지. To be honest, I would like to taste the gijoring. 더운 날씨 때문에 기조링. 망고 스무디 주세요. 주세요. It's a mango smoothie. Okay. Oh, my iced tea 주세요. 제르맨 커피 주세요. 과연 무엇이 나올까? 시크릿 메뉴 주세요. 근데 주문 안 하는 거 아니에요? 진짜 나가시는 거 아니에요? They would. Let's get it. Okay. 정우 씨. 네? 어떤 컨셉으로 만드실 건가요? 전 살짝 귀여운 느낌으로 갈 거예요. 정환 씨. 네. 어떤 컨셉으로 꾸밀 것인가요? 어제 좀비 영화를 봐서 좀비 컨셉으로. 도영 씨 뭐 어떻게 할 거예요? 아, 저는요. 제가 물어볼게요. 도영이 형 뭐 만드실 거예요? 상큼하게. 제가 단 거를 좋아하기 때문에 이제 초코로 다 만들어 보려고 합니다. 오디오가 이래요. 네. 뭐지? 나 지금 팔아도 돼. 야, 정원아. 너도 잘했다. Yeah, that looks great. 뭐? 진짜 왜 더 잘하네? 잘하네. 그니까. 아니요. 너가 원하는 식사를 만드는 게 아니고요. 왜요? But her root was too. 그것만 먹으면 어떡해요. 이야. 야, 맛있다. 야. But Jung wants more color. 우와. Wow, we didn't see how. Which exactly they. 오, 손 떨리는 거 봐. They did. 아메리카노다. 짜란. 근데 이게 좋은 경험인 이유가 제가 언제 알바 해보겠어요. 잘생긴 밥지 하셨. 그러네. 항상 사왔어. Yeah. On episode 1. Season 1. 이렇게 하면 자몽이 나왔습니다. I'm really curious how the Dumas will play part on this episode. 이렇게 아예 그러니까 많이 늘어나는 거예요. 오, 여기. 짠짜잔. 그 스텔을 해 보도록 할게요. 잘 먹는데. 와. Junkyu is a clean eater. I observe that. 아, 버터 다 안 넣은 상태에서 해도 되는 거예요? 예열도 크게 상관없는 거예요. 굉장히 날카롭던데요? 감사합니다. 제 이름이 최현석이에요.
와, 예, 우리가 하는 거 상상이 가요 이제. 뜨거워가지고 한번. 우리 어떻게 만들어 이거? 근데 우리 지금 그룹별로 한 명이라도 잘하는 애가 한 명은 있으면 돼. 맞아요, 사실은 있잖아요, 맞아요. 괜찮네. 아, 잘 구웠다 우리. 그러니까. 그렇지. 잘라요. 괜찮네. 했어요. 야, 과일 괜찮은 거 아니야? 전 잘해요. 전 척척 박사입니다. 난 문제 없을 것 같아 나도. 저는 설거지. 저는 그냥 그거 맛보기로 할게요. 우와. 우와, 야. 저 말랑말랑한 거 봐. 어머. 오. 고정환, 입 벌려. 입 벌려. 와, 입 벌려. 야. 우와. 카네모토, 입 벌려. 역시 뭐 해줄까? 그냥 먹어봐. 그대로 봐. 과일이 왜 있겠습니까, 근데? 먹으라고 있겠지, 입 벌려. 맛있어? 야, 누가 준비 도와줘야겠다. 거북이 같다. 야, 우리 잘할 수 있겠지? 우리의 목표는 80접시 다 빈 접시로. 준비를 철저히 해야 되겠네. 사실 연습할 때까지 좀 많이 준비하고 이미지 트레이닝 이미지 하고. 파이팅! 파이팅! 지금 저희 앞에 사연이 놓여 있어요. 일단 박수. 아, 지금 모르겠어요. 지금 벌써부터 약간 콩닥콩닥하는데. 트레저가 실천 인물인지 확인해야 돼. 야, 이게 레전드였어. 말해 뭐해. 트레저는 나의 빛과 소금 그 이상의 존재. 티존 미남 요시의 티존이 진짜 100m 밖에서도 보이는지 확인해보고 싶습니다. 하루토와 중기 비주얼 대결을 보는 순간 저는 아, 여기가 내 집이구나. 오. 정우의 짧았던 네이키드가 순간적으로 내 귀를 사로잡았고. I haven't heard that. 그럼 이분은 정우가 전화하면 되겠다. 바로 전화. 안녕하세요. 이렇게 막 안녕하세요. 안녕하세요. I think I would. 여보세요? 여보세요? 어, 네, 안녕하세요. 그 안녕하세요. 그 I thought it's in person. 그 뭐야? 네. 트레저 카페에. 초대되셨습니다. 축하드려요. 그 네이키드 불러주세요. 저희도 이런 게 처음이라 가지고. 뭐 기다리고 있겠습니다. 아니요. 여보세요. 네. 그거 짜장면 배달 시키셨나요? 그 짜장면 그 아직 안 왔죠? 네? 아, 죄송합니다. 그 짜장면 배달 안 시키셨어요? 짜장면 배달 안 시키셨나요? 지금 집 앞에 있는데요. 그 나무 젓가락이 안 와가지고요. 아, 그 So they gonna meet them at the cafe? 트레저 카페에 초대합니다. 에이! 네, 사랑합니다. 네, 안녕하세요. 제가 트레저를 너무 사랑해서 매일 새벽에 산을 오르신대요. 요즘 노래방도 못 가서 답답한 이 마음을 분출하기 위한 이 지구의 유일한 탈출구래요, 트레저가. 아, 깜짝이야. 아, 반... 어, 트레저 노래인데? 안 맞는 거 아니야? 아, 깜짝이야! 네, 6월 25일에 네. 이경민님을 트레저 카페에 초대합니다. 네, 저 누군지 알아요? 여보세요? 공연이야? 누구요? 미안해! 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 매일 새벽에 어느 산 오르세요? 야, 어디냐? 어딘지 진짜 올라? 아, 무슨 터널이 무슨 터널이 She guessed it. 마톡스요? 그러면은 우리가 마톡스에 해봐주세요. 무슨 잠깐만요! 네. 한 분만 말씀해주세요, 지금. 어딘지 몰라요. 그냥 막 차를 타고 왜냐면 쓰레기 노래 쓰레기 그냥 사람 없는 도로를 막 달리다가 차 라이트 켜놓고 아, 진짜요? 그럼 이제 카페 오시면은 콘서트 기대해도 되나요? 가요? 몰라 가요. 지금도 할 수 있어요. 뭐예요? 아, 이거 사랑하는 거 알죠? 어머, 아우. 오, 감사합니다. 깜짝 놀랐네요. 카페에서 만나면 또 이렇게 해줘요. It's nice. It's nice that. 저 끊어도 돼요? These fans are energetic. 트레저! 이거 이거. 바이바이! 아, 근데 되게 다들 해먹으시다, 되게. 좋다.
트레자한테 저의 엘레간스한 모습을 보여주고 싶어요. 저는 트레자를 어떻게 해서든 볼 수 있지만 트레자는 저를 볼 수 없으니까 이 기회에 기쁨 있고 격식 있는 오타쿠의 모습을 전격 공개. 궁금하다면 나를 꼭 뽑아주시길. 자, 간다. 슈어 간다. 슈어 간다. They're calling everyone. 네, 여보세요? 안녕하세요. 목소리가 지문이다, 목소리가 지문이다. 저 누구게요? 저 마시오요. 맞습니다. 트레자 카페에 와주실 수 있나요? 당연하고. 엘레강스 혜영님? 트레자 만나면은 뭐 제일 먼저 하고 싶어요? 그럼 만나서 알려드릴게요. 어머. 역시 엘레강스지만 성인이 되시고 처음으로 좋아하게 된 아이돌이래요. 성년하네. 네, 그래서 자신의 인생에서 가장 예쁘고 빛날 때 만나고 싶다는 생각 하나로 15kg 다이어트를 성공하셨대요. Went on a diet. I can. 오! 미친다. 여보세요? 안녕하세요. 안녕하세요. 그 강규민님 맞으신가요? 트레저 카페에 초대합니다. 보고 싶었어요. 이 카페 오시면은 네. 뭐 제일 하고 싶어요? 다 뭐 할 수 있어요. 다 하실 수 있어요. 엄청나요, 엄청나. 박지훈과 눈싸움하기, 요시놀이 놀리기 다 됩니다. 네. 네, 그래서 이제. 자세한 내용은 문자로 보내드릴 테니까 그때 봐요. 알겠습니다. 네, 축하드립니다. 네, 저 제작진이 잠깐 제작진. 보세요. 안녕하세요. 안녕하세요. 트레저를 끊었다. 여보세요. 네, 그 트레저맨 제작진인데요. 네, 안녕하세요. 그 트레저 카페에 초대하게 되었어요. 네. 축하드립니다. 감사합니다. 네. 네. You can do it there. 재혁이라고? 네. 그 지금 건 전화는요. 그 발신 전용이어가지고. 보이스피싱 같아. 트레저맨 메일로 보내주시면 다 답변해드리겠습니다. 이번 한번 해봐도 돼요? 네. 왜냐면은. 이분이 이 지연님인데 본인이 술을 드셨대요. 술을 드시고 갔대요. 갔는데 술집이랑 길거리에서 사랑이를 춘 적이 있대요. 아. 그래서 제가 그거는 물어봐야 될 것 같네요. 네, 안녕하세요 고객님. 왜 누구예요? 나 미쳤다. K-POP 스타 준우승자. 저 지연님. 뭐야 나 진짜 울 것 같아. 진짜. 아니 울면 안 돼요. 아오. 술을 드시고 술집이랑 길거리에서 사랑이 춘 적이 있다고 트레저 카페 입장하실 때 똑같이 해주셔야 입장하시는 걸로 알고 있거든요. 나도 팬이라는 게 있는데. 아니에요. 할 수 있어요. 할 수 있어. 어떻게 못 알려주나? 어떤 말이야? 뒤에 누구누구 있는지. 뒤에 한 명씩 인사 한 번씩 드릴까요? If you only know. 트레저 하루토입니다. 안녕하세요, 준규예요. 믿으신 거 아니야? 정원이에요, 정원이. 아, 근데 우리 지연님. 어떡해. 무슨 공부하고 계셨어요? 무슨 공부했어요? 네. That's awkward. 감사합니다. 고마워요. 안녕히 계세요. I wanna see him. 이거 YC 엔터테인먼트입니다. 네네, 맞아요. 아, 죄송한데 이제 트레저 카페 아쉽게도 당첨이 안 되셨어요. 아, 네. 아, 네. 그거 말씀드리려고 전에 전화드렸습니다. 아, 그래요? 네, 다음 기회에 또 라고 하려 했지만 저희가 이제 또 안녕하세요. 네, 도현아님 맞으시죠? 네, 도현이에요. 아, 네, 도현입니다. 네, 트레저 하루토입니다. 아, 어떡해. 안녕하세요. 안녕하세요, 트레저 박정호입니다. 아, 정호야, 어떡해. Explosion after explosion. 안녕하세요, 트레저 소정원입니다. 안녕하세요. 트레저 아사히예요. 나는 진짜로 평생 틈에 할 거야.
나 진짜 진심으로 내 미래만큼 정환이란 루토 미래도 밝았으면 좋겠는 그런 사람이라 트레저엔 근데 저도 루토랑 동갑인데 저도 루토랑 동갑인데 왜 루토랑 정환이면 You had enough fans 전화를 해서 제가 한번 여쭤볼게요 죄송한데요 정환이랑 루토 미래는 이제 밝은데 제 미래는 어떻게 하실 건지 You ask them that 아 그렇죠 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 네 장난입니다 밝았으면 좋겠죠 아 축하드립니다 감사합니다 감사합니다 저는 보석함 아니 그전 믹스나인부터 현석이를 좋아했던 팬인데요 너무 보고 싶어서 눈물이 나요 현석이랑 세미파이널 때 데뷔하고 꼭 만나자고 약속도 했었는데 물론 다른 멤버들도 다 좋아해요 현석이만 좋아하는 거 절대 아닙니다 다른 멤버 너무 보고 싶어요 현석이만 좋아하는 거 같은데 현석이 아니요 축하 오빠예요? 25일날 보는 거예요? 제가 가는 거예요? 그럼요 제주도 비행기 표 지금 뜯으셔야 돼요 아 제주도요? 그냥 수영을 갈게요 수영을 갈게요 박균식이네 사연 진짜 고마워요 네 오빠 사랑해요 오빠 사랑해 그때 보자 요시팬 어디 있어요? 아, 어, 잠만. 잠만 여기 지연 누나. 아, 있다. 딸과 함께하는 모녀 팀의 어, 엄마 딸내미. 아, 딸내미. 그런 게 있어? 어머님 딸. 모녀? 제가 뽑힌다면 딸과 함께 할 거예요. 와, 이거 꼭 오셔야 돼. 너무 좋다. 여보세요? 어, 안녕하세요. 트레저 네. 카페에 네. 초대하겠습니다. 예! 어때요? 지금 기분은 어때요? 아 근데 제가 결혼 기념일이거든요. 오 진짜요? 에이 우와 그 어 그러면 조금 그렇지 않나? 그 아 지금 트레저예요? 네 저 여시예요. 어머 여시? 여시예요. 와주실 거죠? 당연히 가야지. 감사합니다. 여시도 보고 트레저 다 좀 까마지도 다 보러 가야지 여시면. 예 감사합니다. 와, 그 최고의 결혼 기념이에요. 아, 그러면 축하드립니다. 축하드립니다. 아, 감사합니다. 그때 봐요. 잘 자요. 너무 까먹고. 난 너 꿈 꾸. 나 아니. 도영 tried. 저 근데 이분 좀 성함이 특이하셔서 도영이 형이 한번 해보겠습니다. 제가? 네. 아 도영이 하는 거 재밌어요. 안녕하세요. 미래 남자친구들에게 전화가 왔어요. 미래 남자친구라고요. 아, 어떡해. 울지 말바보야. 안녕하세요. 저 트레저 하루토입니다. 기다리고 있을게요. 안녕하세요. 트레저 방금남입니다. 안녕하세요. 트레저 박정호입니다. 예 왜? 안녕하세요 트레저 선생입니다. 와! 발로 되게 좋으시다. 6월 25일 날 우리 아주 행복한 추억 만들어요. 그때 동안 아프지 말고 건강하고 밥 많이 먹고 잠 잘 자고 알겠지? 아 중계 여기 너 거 하나 있다. 너 거요? 그러니까 그 본본송 그걸 해서 뭘 받으셨대니까 작사 작곡이랑 본본송이요? 편곡도 하신 분인데. 저도 제작진 분 같이 할게요. 너 목소리가 지문인데요? 그니까. 안녕하세요. 6월 25일에. 네. 트레저 카페 초대합니다. 진짜요? 네. 어? 진짜요? 어 이제 트레저 형의 제작진인데요. 여보세요? 끊었다. 기분 나빠서 끊었다. 아 왜? 봉골레 파스타 하나. 그러니까 이런, 이런 말투 하니까 끊는 거 아니야. 네, 다들 어땠어요? 우리가 처음으로 팀을 이렇게 전화를 해본 건데. 어, 대박이지. 네, 되게 고맙고. 근데 확실히 느낀 거는 저희와 닮아가 강한 거 같아요. 다. 약간 있어. I can't wait for them to meet the fans. Their fans internationally. 이렇게 엄청 많은 분들이 있으셨잖아요. There could be a lot. 전화 못 드려서 좀 죄송스럽기도 하지만
저희 6월 25일 날에 다 찾아뵙는 걸로. 네. 하나, 둘, 셋! 오케이. Okay. 트레저 카페 초대 받으셨어요? 진짜요? 네, 감사합니다. 네, 그리고 그 직접 만드신 본본송. 여보세요? 네, 네, 안 들리시나요? 아, 잘 들려요. 그 중준님을 한번 지금 바꿔드릴까요? 네. 중준님. 중준님. 더 크게 불러주세요. 한 번 더 크게 불러주세요. 아, 중준님. 여보세요. 선생님 저예요. 선생님 동 저분 저희보다 동생인데. 고생 많으셨고 너무 멋집니다. 아, 어떡해. 멋진 사람한테 멋지다. 아니에요. 나 트레저 덕분에 올해 정말 너무 많이 힘든데 진짜 힘 많이 낼 수 있고 보지도 못하지만 마음으로 꼭 느껴지고 있으니까 그거 꼭 알아주셨으면 좋겠어요. 너무 많이 보고 싶어요. 지훈 씨가 자꾸 코 풀어요. 아, 어떡해, 귀여워. 렛츠고. 하나, 둘, 셋, 넷. 단체 사진을 무조건 넣어요. 오, I get it now. So, Prince Cafe would be their location. How many would they meet? And are we seeing that in the next episode? Probably, because there's no time left here. That is cool. How cool is that? What's that? Is it Jake? Oh, okay. Dobby really looks good when he's very casual. Oh. Did you see Asahi? Yeah, 좋아. 성공. 준규 형. 수고하셨습니다. 수고하셨습니다. 오, 되게는. 오픈했습니다. 어서 오세요. Such a cliffhanger. Such a cliffhanger. Okay, I must say that it's such a cliffhanger. They really did well in this episode. I'm just really happy that they're gonna meet their fans the first time. Well, they did see one. Actually, she's not a fan yet, but she turned out to be a fan if you watch the ODG video. Treasure performed to one girl and she became an instant fan of Treasure. So, but like for fans like outside of that filming realm, like now they're calling them out, meeting them for the first time. It's just, I'm really happy to see that in the next episode. And they have not gotten any chance to meet their fans like live, so I'm not sure how would they feel about it. More so, I think, aside from just seeing the fans, I think I would want to see their reactions as well, just because they debut in a very weird year. Like, no one is really kind of expecting for them to debut on that date, but when YG announced that they're gonna debut officially in 2020, there's more like hesitations with it, but more excitement as well. So yeah,
continue on praying and hoping for recovery for Dobby and Jungwon. I'm sure they're having a tough time right now, but they just have to be healthy and be on off their feet when it comes to their health. And also the other boys and the staff, we don't want to forget them. So this is a nice episode. This is really a nice episode. It's a very, very nice comeback. And yeah, thank you so much. If you haven't, please like and subscribe. And see you guys on the next one. Bye.